హాయ్ ఫ్రెండ్స్, ఇప్పుడు డెమోలో చూసారు కదా, ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. అంతకంటే ముందు వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను యాక్టివేట్ చేసుకోండి. సో నేను ఏ వీడియో పెట్టినా మీకు ముందుగానే వస్తుంది ఫ్రెండ్స్. సో డెమో చూసారు కదా, ఆ వీడియోని ఇప్పుడు ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా ఉంటుంది. ఇట్లా ఈ ఎఫెక్ట్ ఆల్రెడీ యాడ్ చేసి ఉంటాయి. ఇక్కడ జస్ట్ ఫొటోస్ చేంజ్ చేస్తే చాలు. ఇక్కడ వరకు యాడ్ చేసి ఉంటాయి. సో ఇప్పుడు ఏం చేద్దామంటే ఫొటోస్ ఎలా యాడ్ చేయాలో చూపిస్తాను ఫ్రెండ్స్. ఒకటి ఏంటంటే 9:16లో కట్ చేసుకోవాలి ఫొటోస్. మళ్ళీ ఇంకొకటి అదే ఫోటోని బ్యాక్గ్రౌండ్ రిమూవ్ చేసి ఉండాలి. ఇప్పుడు చూపిస్తాను చూడండి. కింద దాన్ని టచ్ చేసి కలర్ అండ్ పిల్లోకి వెళ్ళి న్యూ ప్రాజెక్ట్లోకి వెళ్ళి ఈ ఫోటో ఎక్కడ ఉంటే అక్కడ నుంచి ఫొటోస్ తీసుకోండి. ఫస్ట్ సరే, ఈ ఫొటోస్ ఎక్కడ ఉంటాయో అక్కడ నుంచి ఫొటోస్ తీసుకోండి. నేను ఎగ్జాంపుల్గా ఈ ఫోటో తీసుకుంటున్నా. ఒక ఫోటో అయింది కదా, ఇప్పుడు మళ్ళీ ఇంకో ఫోటో, అది కూడా సేమ్ ఫోటో. ఆ ఫోటోని మళ్ళీ పెట్టాలి. ఇప్పుడు 2 ఫొటోస్ వచ్చినాయి. ఇప్పుడు పైన ఉన్న దానికి క్లిక్ చేసి కలర్ అండ్ పిల్లోకి వెళ్ళి ఫోటో తీసుకోండి. అది కూడా బ్యాక్గ్రౌండ్ రిమూవ్ చేసి ఉండాలి. ఇట్లా ప్లస్ ఐకాన్ మీద క్లిక్ చేస్తే యాడ్ అయిపోతుంది. ఇట్లా సింపుల్గా చేసుకోండి ఫ్రెండ్స్. ప్రతిదీ దీన్ని ప్రాసెస్ దీనికి కూడా ఉంటుంది అండ్ దీనికి కూడా ఉంటుంది. ఈ మూడిటికి ఫొటోస్ సేమ్ చేంజ్ చేసుకోండి. సో ఇప్పుడు దీనికి కూడా ఒక ఫోటో యాడ్ చేద్దాం. అందుకోసం గ్రూప్ టచ్ చేసి ఎడిట్ గ్రూప్లోకి వచ్చి ఇక్కడ ప్లస్ ఐకాన్ మీడియా ఒక ఫోటో తీసుకోండి. ఫోటో బ్యాక్గ్రౌండ్ రిమూవ్ చేయనక్కర్లేదు, ఏదైనా ఫోటో తీసుకోండి. ఇప్పుడు ఎగ్జాంపుల్గా ఈ ఫోటో తీసుకుంటున్నా. దీన్ని ఫిల్ కంపోజిషన్ ఏరియా చేసి కొంచెం కిందకి పెట్టుకొని ఈ ఫోటో ఎంతవరకు ఉందో అంతవరకు కట్ చేసుకోండి. ఇట్లా కట్ చేసి దీన్ని కిందకి తీసుకురండి. ఈ ముందు ఉన్న ఫోటోని డిలీట్ చేసేయండి. ఇట్లా సేమ్. సో బ్యాక్ వస్తే ఇప్పుడు చూడండి ఎట్లా చేంజ్ అయిందో. ముందున్న ఫోటో వేరు, ఈ ఫోటో వేరు. ఇట్లా వస్తుంది ఫ్రెండ్స్. ఇది సేమ్ ప్రాసెస్. సో చూసారు కదా ఫ్రెండ్స్, ఇలా వీటికి ఇప్పుడు ఇక్కడ నుంచి ఫొటోస్ యాడ్ చేద్దాం. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేయండి. ఇట్లా కంటిన్యూగా 1 by 1 ఫొటోస్ చివరి వరకు యాడ్ చేసుకోండి ఫ్రెండ్స్. ఇలా 1 by 1 ఫొటోస్ మొత్తం యాడ్ చేసుకోండి. యాడ్ చేసుకున్న తర్వాత ఎఫెక్ట్ ఎలా పెట్టాలో చెప్తాను ఫ్రెండ్స్. మొత్తం ఫొటోస్ యాడ్ చేసుకోండి. నేను కొంచెం స్కిప్ చేసి ఆల్ ఫొటోస్ యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. మొత్తం ఫొటోస్ యాడ్ చేసుకున్నారు కదా, ఈ విధంగా వస్తుంది. ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ పెడదాం. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఫస్ట్, సెకండ్, థర్డ్, ఫోర్త్, ఫిఫ్త్ 5 ఫొటోస్ ఉంటాయి. లాస్ట్ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే లాస్ట్లో ఫొటోస్ ఉంటాయి ఫ్రెండ్స్. ఇక్కడ నుంచి 28 సెకండ్స్ 17 సెకండ్ నుంచి యాడ్ చేసుకోండి. 1 2 3 4 5 ఫొటోస్. లాస్ట్లో 5 ఫొటోస్కి మాత్రమే యాడ్ చేసుకోండి. 3 4 5 ఫొటోస్కి యాడ్ చేసుకోండి ఫ్రెండ్స్. సో చూసారు కదా, ఇలా 5 ఫొటోస్కి మాత్రం యాడ్ చేసి మళ్ళీ బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు లాస్ట్ ఫోటో యాడ్ చేసుకున్నాం కదా. ఇప్పుడు ఈ ఫోటో 4వ ఫోటో కాపీ
బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే దీనికి సింపుల్ సొల్యూషన్ చెప్తా. దీనికి కూడా డబల్ బిట్ మార్క్ ఎక్కడ ఉందో ఆ ఫోటోని యాడ్ చేసుకోండి. ఇట్లా 12 సెకండ్ 13 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉంది కదా, ఈ ఫోటోని పేస్ట్. మళ్ళీ డబల్ బిట్ మార్క్ ఎక్కడ ఉంటుందో ఆ ఫోటోకి మాత్రమే పేస్ట్ చేయండి, వేరే ఫోటోకి చేయకూడదు. డబల్ బిట్ మార్క్ ఉన్న ఒక్క ఫోటోకి మాత్రమే యాడ్ చేసుకోండి. ఇట్లా పేస్ట్. ఇట్లా కంటిన్యూగా ఇది కూడా సేమ్ ప్రాసెస్ చివరి వరకు అట్లాగే చేసుకోండి ఫ్రెండ్స్, 1 బై 1 చివరి వరకు. ఓకేనా ఫ్రెండ్స్. ఇప్పుడు మళ్ళీ బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు లాస్ట్ ఫోటో అండ్ 4వ ఫోటో అయింది కదా, ఇప్పుడు 3వ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు దీనికి కూడా ఒక ప్రాసెస్ చెప్తా, ఆ ప్రాసెస్ ఫాలో అవ్వండి. డబల్ బిట్ మార్క్ దగ్గర యాడ్ చేసుకున్నాంగా, లెఫ్ట్ సైడ్లో ఒక ఫోటో ఉంటుంది, కొంచెం లాంగ్ ఫోటో. ఆ ఫోటోకి యాడ్ చేసుకుంటూ పోండి. ఇట్లా చిన్న సైజ్ ఫొటోస్ వదిలేసి కొంచెం పెద్ద సైజులో ఒక ఫోటో ఉంటుంది కదా, ఆ ఫోటోకి ఒక్కొక్క ఫోటోకు యాడ్ చేసుకుంటూ చివరి దాకా వెళ్ళండి ఫ్రెండ్స్. ఇట్లా సేమ్ ప్రాసెస్ చివరి దాకా కంటిన్యూగా ఇలా యాడ్ చేసుకోండి. కన్ఫ్యూజన్ ఏం లేదు, మంచిగా యాడ్ చేసుకోండి ఫ్రెండ్స్. సో అర్థమైంది కదా ఫ్రెండ్స్. ఇప్పుడు మళ్ళీ బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే 3 ఫొటోస్ అయినాయి కదా. ఇప్పుడు సెకండ్ ఫోటో కాపీ, బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు కూడా సేమ్ ప్రాసెస్, ఒక్కొక్క ఫోటోకి మాత్రమే యాడ్ చేయాలి. ఎక్కడ నుంచి అంటే చెప్తా. ఇక్కడ నుంచి ఇక్కడ చిన్న సైజ్ 3 ఫొటోస్ ఉన్నాయి కదా, మధ్యలో ఫోటోని యాడ్ చేసుకోండి. ఇట్లా ఇటొకటి అండ్ ఇటొకటి వదిలేసి మధ్యలో ఫోటోని యాడ్ చేసుకోండి. ఇది కూడా చివరి వరకు సేమ్ ప్రాసెస్. ఇలాగే అటొకటి ఇటొకటి వదిలేసి మధ్యలో ఫోటోని యాడ్ చేసుకోండి. ఇట్లా ఫోటో మీద ట్యాప్ చేసి పేస్ట్. ఇట్లా కంటిన్యూగా చివరి వరకు సేమ్ ప్రాసెస్ ఫ్రెండ్. ఇట్లా ఏ ఫోటోని మిస్ చేయకుండా మెల్లగా చేసుకోండి, కన్ఫ్యూజ్ కాకుండా. ఓకేనా ఫ్రెండ్స్, అర్థమైంది అనుకుంటున్నాను నేను చెప్పింది. సో మళ్ళీ బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు లాస్ట్గా ఒక ఫోటో ఉంటుంది, 1వ నెంబర్ ఫోటో. ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు 2 ఫొటోస్ ఉంటాయి, ఓన్లీ 2 ఫొటోస్ ఉంటాయి. ఆ 2 ఫొటోస్కి యాడ్ చేసుకోండి. ఇప్పుడు ఇక్కడ నుంచి ఈ ఫస్ట్ ఫోటో నుంచి 11 సెకండ్ 2 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్. మళ్ళీ ఒక ఫోటో యాడ్ చేసుకున్నాం కదా, ఇప్పుడు ఈ ఫోటో మళ్ళీ 1 2 ఫొటోస్ వదిలేసి మళ్ళీ పేస్ట్. ఇక్కడ మధ్యలో ఒక ఫోటో యాడ్ చేసుకున్నాం కదా, ఇప్పుడు ఈ ఫోటో. ఇలాగే కంటిన్యూగా చివరి వరకు ఇది కూడా సేమ్ ప్రాసెస్ ఫ్రెండ్స్. కన్ఫ్యూజ్ కాకుండా యాడ్ చేసుకోండి. ఇట్లా 1 బై 1 చివరి వరకు యాడ్ చేసుకోండి ఫ్రెండ్స్. సో ఆల్మోస్ట్ వీడియో ఇప్పుడు కంప్లీట్ అయిపోయింది. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. ఇంకొకటి ఏంటంటే ఫ్రెండ్స్, ఈ వీడియో కొంచెం లెంత్ అవుతుంది, ఎక్కువ టైం తీసుకుంటుంది. సో క్వాలిటీని తగ్గించి చేసుకుంటే ఇంకా బాగుంటుంది. సో వీడియోని ఎక్స్పోర్ట్ చేసుకోండి, ఏ క్వాలిటీలో అయినా మీకు నచ్చిన క్వాలిటీలో చేసుకోండి. వీడియో నచ్చితే మాత్రం లైక్ చేయండి, కామెంట్ చేయండి అండ్ సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ యాక్టివేట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.